ఇదేంది పొడి పొడిగా వచ్చింది. హర్షి ఎలా ఉంది చెప్తున్నాను, కానీ చాలా బాగుంది. ఎలా ఉందా అన్నది కాదు ముఖ్యం హర్షి, ఎంత టేస్టీగా ఉన్నది. మస్తు షేడ్స్ ఉన్నారా నీలా. అబ్బో కమలాసన్. ఇది నిలవ పచ్చడి కాస్త ఒక్క రోజులోనే అయిపోతుంది, నిల్వ ఉండదు మనం తిని. హలో ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? హోప్ ఆల్ ఆర్ డూయింగ్ ఫైన్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దినలాస్. సో మీరు తమ్నైల్లో చూసినట్టు ఈరోజు నేను ఫస్ట్ టైం గోంగూర నిల్వ పచ్చడి చేస్తున్నాను. మీకు అందరికి తెలిసినట్టే మాకు బ్యాక్ యార్డ్లో వెజిటబుల్ గార్డెన్ బెడ్ ఉంది కదా, అంటే 4 నెలల సేద్యం. సో దాంట్లో పండిన గోంగూరతో చేయబోతున్నాను. సో ఫస్ట్ ఏంటంటే ఇవి తెల్ల గోంగూరతో చేస్తున్నాను, ఎందుకంటే మాకు అవి ఎక్కువ పండింది ఈసారి. సో తెల్ల గోంగూర కట్ చేసుకొని వచ్చి బాగా వాష్ చేసి నిల్వ పచ్చడి కదా, సో వాటర్ ఏం లేకుండా ఓవర్ నైట్ డ్రై చేశాను. ఇలాగ పేపర్ మీద పెట్టేస్తే పొద్దున కల్లా నీట్గా డ్రై అయిపోతుంది. ఈరోజు గోంగూర నిల్వ పచ్చడి చేస్తున్నాను. నేను ఫస్ట్ టైం చేస్తున్నాను, ఇంతవరకు ఎప్పుడు గోంగూర నిల్వ పచ్చడి చేయలేదు. ఎప్పటికప్పుడు ఫ్రెష్గా మామూలుగా రోజువారీ చేసే పచ్చడి చేసేదాన్ని, కానీ ఫస్ట్ టైము గోంగూర నిల్వ పచ్చడి చేస్తున్నాను. లెట్స్ సీ, హోప్ఫుల్లీ బాగా వస్తుంది అనుకుంటున్నాను. లెట్స్ స్టార్ట్ హౌ టు మేక్ ఇట్. సో దీనికి కావాల్సిన పదార్థాలన్నీ ఇక్కడ రెడీగా పెట్టుకున్నాను. సో ఫస్ట్ గోంగూర, ఇది తెల్ల గోంగూర ప్లక్ చేసి బాగా వాష్ చేసి నైట్ అంతా డ్రై చేశాను నేను. సో చూసారా, బాగా నీట్గా ఆరిపోయింది. ఫుల్గా డ్రై అయి ఉండాలి, కొంచెం కూడా చెమ్మ ఉండకూడదు నిల్వ పచ్చడి చేయాలంటే. సో అది, అండ్ ఇది కొంచెమే క్వాంటిటీ చేస్తున్నాను ఫస్ట్ టైం కాబట్టి. సో దీనికి సరిపడా ఎండుమిరపకాయలు తీసుకున్నాను. ఈ క్వాంటిటీకి ఒక 10 to 15 ఎండుమిరపకాయలు తీసుకున్నా. అలాగే ఒక చిన్న లెమన్ సైజ్ అంతా చింతపండు తీసుకున్నా. ఇది తెల్ల గోంగూర కదా, పులుపు ఎక్కువ ఉండదు. ఎర్ర గోంగూర అయితే పులుపు ఉంటుంది కాబట్టి కొంచెమే వేయచ్చు చింతపండు. దీనికి పులుపు ఉండదు కాబట్టి కొంచెం ఎక్కువ తీసుకున్నాను, ఈవెన్ దో క్వాంటిటీ ఈజ్ లెస్. అలాగే తెల్లుల్లిపాయలు అండ్ ఆవాలు, మెంతులు చెరొక టీ స్పూన్ తీసుకున్నాను. అండ్ ఇంగువ. వీటికి శనగ నూనె కూడా కావాల్సి ఉంటుంది. సో ఆల్వేస్ ఈ నిల్వ పచ్చళ్ళకి కానీ పచ్చళ్ళకి కానీ శనగ నూనె చాలా మంచిదండి. సో ఇది కోల్డ్ ప్రెస్డ్, అంటే గానిగా ఆయిల్ ఉంది, నేను అదే యూజ్ చేయబోతున్నాను ఇవాళ పచ్చడికి. సో లెట్స్ స్టార్ట్ ద ప్రాసెస్. సో ఫస్ట్ పాలు తీసుకున్న స్టవ్ మీద. సో నేను అన్నిటికన్నా ముందు ఆవాలు, మెంతులు లో హీట్ కానీ మీడియం హీట్లో కానీ డ్రై రోస్ట్ చేసుకుంటున్నాను. సో ఇది ఎక్కువసేపు అవసరం లేదండి, తొందరగానే చిటపిట అనేస్తుంది. జస్ట్ ఒక ఫ్యూ మినిట్స్ చాలండి, ఆవాలకు వైట్గా టర్న్ అవుతాయి. మీకు ఆ స్టేజ్లో ఇంకా తీసుకొని గిన్నెలో ట్రాన్స్ఫర్ చేసేసుకోవాలి. మళ్ళీ అదే పాను స్టవ్ మీద పెట్టి దాంట్లో ఎండుమిరపకాయలు వేపుతున్నాను డ్రై చేయడానికి, డ్రై రోస్ట్ చేయడానికి. సో ఇవి ఏగుతున్న టైంలో ఇంకా మిక్సీకి వేసేసుకున్నాను ఆవాలు, మెంతులు. మెంతి పొడి పక్కన తీసి పెట్టుకోవాలి. ఈ లోపల డ్రై రోస్ట్ అయిన రెడ్ చిల్లీస్ ఉన్నాయి కదా, అవి కూడా ఒక గిన్నెలో కొంచెం కూల్ చేసుకొని తర్వాత మిక్సీకి పట్టుకోవాలి. సో అదే పాన్లోకి పీనట్ ఆయిల్ యాడ్ చేశాను. కొంచెం జనరస్గానే యాడ్ చేశాను, నిల్వ పచ్చడికి బాగుండాలి అని. సో ఆ ఆయిల్ వేడెక్కాక దాంట్లో ఇంకా ఆవాలు వేసి ఫ్రై చేసి అవి చిటపట అన్నాక ఇంకా తెల్లగడ్డ రెబ్బలు ఉన్నాయి కదా ఒలిచిపెట్టుకున్నవి, అవి వేశాను. అవి వేగే టైంలో ఇంగువ యాడ్ చేసి, సో జస్ట్ లెస్ దెన్ ఏ మినిట్ అన్నమాట అలా వేపుకొని ఇంకా దాంట్లోకి ఈ గోంగూర లీవ్స్ యాడ్ చేసేసాను. ఈ గోంగూర లీవ్స్ బాగా డ్రై అయిపోయాయి కదా, సో ఈ ఎక్కువ ఆయిల్లో వేయంగానే ఇంకా బాగా పొడి పొడిగా అయిపోయాయి అన్నమాట.
సేపు ఫ్రై అయితే కొంచెం సెట్ అవుతుందిలే అనుకున్నాను. కానీ సెట్ అవ్వలేదు. అలాగే డ్రైగానే ఉన్నదన్నమాట. జస్ట్ లైక్ ఇప్పుడు ఎలాగా కరివేపాకు పొడి చేసేటప్పుడు ఎలాగా అవుతుంది సేమ్ అలాగే అయింది. సో, చింతపండు వేయించుకొని ఉండాల్సింది ఇందాక ఎండుమిరపకాయలు వేయించినప్పుడు. అప్పుడు మర్చిపోయానని సో, ఇందులోనే గోంగూరలోనే చింతపండు కొంచెం వేశాను మెత్తబడాలని. ఆయిల్‌లో వేగుతుంది కదా! మంచిది అని. సో, అవి మెత్తబడిన తర్వాత ఎండుమిరపకాయలు, చింతపండు కలిపి పౌడర్ చేశానండి. నెక్స్ట్ క్లిప్‌లో అదొస్తది. సో, నేను గోంగూర అయితే మిక్సీ పట్టలేదు. జస్టు ఈ చింతపండు మెత్తబడడానికి మాత్రమే గోంగూరలో వేశాను. తర్వాత తీసేసుకొని ఎండుమిరపకాయలతో కలిపి పొడి చేసేసుకున్నా. సో, మీన్‌వైల్ ఈ గోంగూర కొంచెం బాగా ఫ్రై అయిందనిపించినప్పుడు అప్పుడు ఈ మెంతి ఆవపొడి, అలాగే ఈ ఎండుమిరపకాయలు, చింతపండు పొడి ఏదైతే ఉందో అది వేసుకొని ఇంకా సరిపడా సాల్ట్ వేసుకున్నాను. వేసుకొని అలాగే కాసేపు ఫ్రై చేశాననమాట. ఒక 3-5 మినిట్సు. సూపర్ క్రంచీగా అయితే ఉంది. ఇదేంది పొడి పొడిగా వచ్చింది ఇట్లా? మిక్సీలో వేపు. హర్షి ఎలా ఉంది చెప్పు నాన్న. Wow, it's very crumbly. చూడు అసలు ఎవరన్నా ఇలా క్రంచీ గోంగూర పచ్చడి చేస్తారా హర్షి? ఓకే. It's talimpu. Bro. You don't remember other one. ఓకే. What is this masterpiece? అసలు రావట్లేదు హర్షి ఈ ఇంటిలోకి. అసలు టేస్ట్ ఎలా ఉంది చెప్పండి, అదంతా తర్వాత సంగతి. okay, wait. ఎలా ఉందా అన్నది కాదు ముఖ్యం హర్షి, ఎంత టేస్టీగా How am I ఉన్నది. supposed to eat this? I mean, బాగా కలుపుకో, అన్నం నేను కలుపుతాను ఉండు. అసలు వాసన ఎంత బాగుందో. వీడికి కలుపు ఇదే ఇలాగా. ఇలా కలుపుకొని బాగుంటుంది. అసలు ఎక్స్పెక్ట్ చేయలేదు ఇలా వస్తుందని. మా వాళ్ళ ఎక్స్ప్రెషన్స్ అయితే పాపం అనిపించింది. ఎందుకంటే వాళ్ళు మామూలు గోంగూర పచ్చడి చేస్తుంటా కదా, అలా అనుకున్నారు. తిను ఎలా ఉంది చెప్పు నాకు. అలా ఉంది గారు. ముద్ద కలుపుకోవాలి, నువ్వు పల్చగా కలుపుకున్నావు. వేసుకోవచ్చుగా. ఇప్పుడు ఎలా ఉంది టేస్ట్ చెప్పు. బాగుంది, సూపర్. టేస్ట్ అయితే సూపర్గా ఉంది. కాకపోతే మా వాడేంటంటే ఇది పచ్చడి కాదు ఫ్రై అంటూ ఉన్నాడు. నాకైతే ఒక డైలాగ్ గుర్తొచ్చింది, పచ్చడి మొహాన తాలింపు పెట్ట అని జంధ్యాల గారు. పొడిగా ఉన్నా టేస్ట్ మాత్రం చాలా. అన్నము ఎగ్ ఫ్రై కూరలో గోంగూర పకోడీ కాదు, supposed to turn out like this. యాక్చువల్లీ బాగా డ్రైగా ఉండడం వల్ల కొంచెం ముద్దగానే వస్తుంది అన్న. కాకపోతే ఆయిల్ ఎక్కువ ఉండి అలా వేయడం వల్ల, లేకపోతే బాగా డ్రై చేసాను నేను గోంగూర, ఆరబెట్టాను రాత్రంతా, దానివల్ల అలా ఉండొచ్చు. తెల్ల గోంగూర కదా, లేకపోతే ఎక్కువ ఆయిల్లో వేయడం వల్ల ఫ్రై లాగా అయి ఉండొచ్చు. మిక్సీకి వేస్తే కూడా మెత్తగా వస్తుంది, బట్ నేను మిక్సీకి వేయకూడదని అనుకున్నాను. ఇది నిలవ పచ్చడి కాస్త ఒక్క రోజులోనే అయిపోతుంది, నిల్వ ఉండదు అనుకుంటా. సో అంతే కదండి, ఒక్కోసారి మనం ఏదో అనుకుని స్టార్ట్ చేస్తాం, అదేదో అవుతుంది. బట్ దట్స్ ఫైన్, దాంట్లో కూడా పాజిటివిటీ ఎత్తుక్కోవడమే, అంతే కదా లైఫ్ అంటే. సో దట్స్ ఆల్ టుడే వీడియో ఆల్ అబౌట్ అండి. హోప్ మీకు నచ్చింది అనుకుంటాను. మీకు నచ్చితే డోంట్ ఫర్గెట్ టు లైక్ ద వీడియో అండ్ సబ్స్క్రైబ్ టు ద ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్.